కృప చెప్పున నన్ను కన్నింపుము, నీ వాత్సల్య బాహుల్య చెప్పున నా అతిక్రయం తుడిచివేయము. నా అతిక్రయం తుడిచివేయము. నా దోషము పోయినట్లు నన్ను బాగుగా కడుగుము. నా పాపము పోయినట్లు నన్ను పవిత్రపరచుము. నా అతిక్రయం నాకు తెలిసి ఉన్నవి, నా పాపం ఎల్లప్పుడూ నా ఎదుటనే ఉన్నది. నీకు విరోధంగా పాపము చేసి ఉన్నాను. నీ దుష్టేడితో నీ చెడుతనం చేసి ఉన్నాను. కావున ఆజ్ఞ ఇచ్చినప్పుడు నీతిమంతుడిగా ఆగుపడుతువు, తీర్పు తెచ్చినప్పుడు నిర్మలుగా ఆగుపడుతువు. నేను పాపములోనే పుట్టిన వాడను, పాపములోనే నా తల్లి నన్ను గర్భమున ధరించెను. నీవు అంతరంగంలో సత్యము కోరుచున్నావు, అంతర్యమున నీవు నాకు జ్ఞానము తెలియజేయుదువు. నేను పవిత్రమైనట్లు ఈ సోపుతో నా పాపం పరిహరింపము. ఇనుము కంటే నేను తెల్లగా ఉండినట్లు నీవు నన్ను కడుగుము. ఉత్సాహ సంతోషములు నీవు నాకు వినిపింపము. అప్పుడు నీవు ఏడ్చిన ఎముకలు హర్షించును. నా పాపముకు విముఖుడవు కమ్ము. నా దోషమన్నిటిని తుడిచివేయము. దేవా నీ సన్నిధిలో నుండి దేవా నా యందు శుద్ధ హృదయం కలుగజేయము. నా అంతరంగములు స్థిరమైన మనసు నూతనముగా పుట్టింపుము. నీ సన్నిధిలో నుండి నన్ను తోసివేయకము. నీ పరిశుద్ధాత్మను నా యొద్ద నుండి తీసివేయకము. నీ రక్షణ ఆనందము నాకు మరలా పుట్టింపుము. సమ్మతి గల మనసు కలగజేసి నన్ను ధరపరచుము. అప్పుడు అతిక్రయం చేయి వారికి నీ తోవను బోధించిరి. పాపులు నీ తట్టు తిరుగుతురు. దేవా నా రక్షకర్తకు దేవ రక్తాపరాధం నుండి నన్ను విడిపింపుము. అప్పుడు నా నాలుక నీ స్తుతిని ఉత్సాహము చేయను. ప్రభువ నా నోరు స్తుతిని ప్రదోనపరచినట్లు నా పెదవులు తెరుపుము. నీవు బలులను కోరువాడవు కాదు. కోరిని ఎడల నేను అర్పించదను. దహన బలి నీకు ఇష్టమైనది కాదు. విరిగిన మనసే దేవునికి ఇష్టమైన బలులు. నీ కటాక్షము చెప్పిన సియోనుకు మేలు చేయము. యెరూషలేముకు గోడలు కట్టించుము. నీతియుక్తమైన బలులు, దహన బలులను, సర్వాంగ హోమములను నీకు అంగీకృతమగును. అప్పుడు జనులు నీ బలిపీఠం మీద కోడలు నేర్పించెదరు. ఆమెన్. అందరికీ షాలోమ్.